자, 안녕하세요. 오늘 먹을 음식은 곱창, 야채 곱창입니다. 이게 사실 첫 광고긴 한데 그냥 소정의 돈을 받고 엄마 지인 분을 광고를 해드리는 거라서 제가 열심히 준비했습니다. 철곱순이 곱창 트럭은 트럭에서 처음에 팔았는데요. 푸드트럭. 강일동에서 소문난 맛집이라고 합니다. 엄마가 드셔보고 맛있다고 체인점 하겠다고 하셨더라고요. 인터넷으로 주문하면은 이렇게 오는데, 전자레인지에 3분만 데피면 됩니다. 그냥 딱 드세요. 이렇게 외로운 밤에. 일단은 이렇게 요즘 많이 힘들잖아요. 안 그래도 깡소주가 생각났는데 깡소주를 먹으면 제가 요즘 또 위가 안 좋아가지고 또 아프니까 이렇게 안주로 곱창 이렇게 구이 곱창 플러스 막창이랑 구이 곱창만 들어있는 거, 그리고 이건 막창만 들어있는 거, 이런 식으로 팝니다. 사실 사람들이 이제 곱창에 대해서 되게 거부감이 있잖아요. 근데 저는 양대창을 되게 좋아하는데 이렇게 야채 곱창도 되게 찾아 먹어요. 요즘엔 근데 식당들이 다 9시면 닫아가지고 이렇게 술집을 막 가려고 해도 많이 시간이 안 났던 것 같아요. 음. 음. 제가 양대창을 좋아하는 이유는 맞다, 보쌈. 맞다, 보쌈. 요즘엔 과장님들 힘드셔가지고 깡소주 드시는 모습이 많더라고요. 저도 그런데요. 이렇게 이거 시켜 드시고 저랑 이렇게 먹방을 하시는 것도 나쁘지 않습니다. 저도 라이브를 하고 싶은데 제가 아직 1000명이 안 돼가지고 뜨끔 엄마 맛있어. 올라와. 너무 맛있어. 내려가. 너무 맛있어. 이렇게 맥주를 손톱. 제가 양대창을 좋아하는 이유는 기름이 좋아요. 저는 야들야들한 부위. 네, 여기도 지금 질기지가 않고 안에 보시면 속이 꽉 차 있어.
적당히 기름져 있고 매콤한 것 같아요. 그러니까 되게 느끼할 수 있는데 되게 매콤하고, 또 제가 매운 걸 못 먹거든요. 엽기 떡볶이 순한 맛 수준? 근데 저는 개인적으로 순한 맛을 먹어도 막 진짜 매운 게 계속 올라오는데, 이거는 지금 그냥 매콤? 원래 이거를 제가 자주 먹었었거든요. 냉장고에 있길래. 근데 이렇게 영상을 찍는 건 처음이에요. 요즘 다들 힘드니까. 음. 그리고 구독자분님 체육관 고르는 법을 알려달라고 하는데, 전통 복싱을 배우시고 싶다고 뮤직복싱이나 이런 곳이 없는 체육관을 소개시켜달라고 하더라고요. 근데 사실상 요즘 그런 체육관을 보기가 되게 드물죠. 요즘에 뮤직복싱을 안 한다? 하면 되게 장사가 안 되거든요. 뭐 지금은 수도권은 체육관을 못하고 있을 뿐더러 아마 자리가 잡히려면은 뮤직복싱을 해야 돼요. 체육관들. 뮤직복싱을 안 하면은 사실 장사가 잘 될 수가 없죠. 갭이 되게 커요. 가끔 그래서 뮤직복싱 하러 오시는 분들은, 전통 복싱만 하시는 분은 자존심이 세셔서 그런 분들을 내쫓아요. 근데 이제 뮤직복싱을 하고 싶으신 분들은 이제 가시면, 만약에 전통복싱 하시는 관장님이면 그분도 이제 뮤직복싱 하시는 분을 내쫓고, 전통복싱 하시는 체육관이라면 되게 또 안 좋아하죠. 네, 사실 전통복싱이라고 다를 건 없는데, 그냥 1대1로 복싱을 가르쳐주는 거. 라이브를 하고 싶다.
제가 원래 따로 올리려고 정리를 해놨거든요. 체육관 고르는 법. 술 먹으니까 덥다. 전통 복싱은 1대1로 오리지널 원조 복싱이고요. 아마추어 관장님이나 프로 관장님에 따라서 가르치는 방식이나 학교 진학 방향이 달라집니다. 한국의 복싱 아마추어 뜻은 절대 초보자라는 뜻은 아닌데 엘리트 복싱을 말해요. 엘리트 복싱이란 체육중학교, 체육고등학교, 체육대학교, 실업팀, 국가대표 이렇게 아마추어 복싱이라고 해요. 근데 저도 엘리트 복싱이죠. 왜냐면 학교를 다녔으니까. 은근 이게 약간 엽기 떡볶이랑은 다른 느낌이다. 매운맛이 천천히 올라와. 너무 감동했던 게 이렇게 혜준씨 첫 광고 제안 축하드립니다. 항상 잘 보고 있습니다. 감사합니다. 라고 사장님이, 실장님이라 그랬나? 사장님이 이렇게 소정의 돈과 함께 보내주셨습니다. 그리고 관장님이 올림픽 국가대표 출신이거나 아니면 제자를 배출했고 그 감독을 했던 분이었다면 그만큼 인맥도 넓을 거고, 그러면은 체육고등학교 진학이나 시합 출전을 조금 순조롭게 할 수 있어요. 일단은 그래도 체육관 유지하기 바쁜 거라서 체육관 유지하는 게 사실 장난이 아니거든요. 음식점 유지하는 것도 되게 힘들잖아요. 원래 자영업이라는 게 다 그렇잖아요. 근데 정말 이제 조금 의지가 있다. 키울 생각이 있고, 그 선수 또한 생각이 있으면 이제 다른 사람 힘을 빌려서라도 이제 내보내 주시는 관장님들이 있더라고요. 저도 그랬고. 그래서 사실 복불복인데 좋은 사람은 많아요. 좋은 사람은 많은데 그만큼 나쁜 사람도 많을 뿐이지. 그리고 프로복싱이랑 아마복싱의 차이를 되게 모르시는 분들이 있더라고요. 저도 사실 되게 헷갈렸어요, 처음에. 왜 굳이 아마추어를 해야 되나? 프로 해도 되지 않을까? 같은 복싱인데 이런 생각을 되게 했거든요. 근데 프로복싱이랑 아마복싱이랑 되게 달라요. 되게 다르고, 프로복싱이란 거는 더 파이팅, 만화 더 파이팅 있죠? 그래서 알려졌다시피 왕따도 지구력과 끈기 그리고 근성만 있으면 프로복싱 선수가 될 수 있고, 최소 6라운드에서 많으면은 12라운드 시합을 지구력
의지, 끈기가 없다면 절대 불가능하고 의지만 있으면 누구나 프로복서가 될 수 있고 또 세계 챔피언이 될 수 있다고 합니다. 뭐 그거야 한번 해보시는 것도 나쁘지 않고 제 주변에는 되게 많은 사람들이 좀 프로복싱에 도전을 해가지고 저는 주변에 이제 복싱하는 복싱인들이 많으니까. 그래서 질문 중에 프로복서가 될 수 있는 체육관은 어떻게 알 수 있을까요? 라는 질문이 되게 많은데 프로복싱 영상을 보시면 체육관 상호랑 선수들 이름이 보이는데 본인이 봤을 때 제일 잘하고 멋있는 선수들이 있을 거예요. 아, 내 스타일이다 하는 선수들이 있잖아요. 그런 선수들 상호 체육관 이름을 보시고 가까운 곳을 한번 찾아가서 가보셔서 이제 상담을 해보시는 것도 되게 좋아. 어쨌든 선수 키우는 거를 막 싫어하거나 그런 곳은 많이 없어요. 다만 그게 되게 버겁고 힘들 뿐이지 로망이죠. 복싱 이제 배웠던 사람들이 제자를 키우는 거는. 저도 선수를 키우고 싶긴 해요. 옛날에 잠깐 키우기도 했었고. 그리고 이런 질문이 좀 있더라고요. 복싱 선수 말고 체대를 가서 체육교사가 되고 싶어 하시는 분들도 되게 많더라고. 단톡이 있거든요. 단톡에 이제 중고등학생들이 많이 들어와요. 하는 질문이 다 이런 질문이야. 근데 그거는 정말 맞는 건 싫고 근데 복싱을 해서 체력을 키워서 체대를 가고 싶다. 근데 복싱이 좋진 않다. 그냥 복싱은 하는 거다. 뭐 이런 얘기가 많더라고요. 그러면은 역시 공부를 잘해야 된다는 걸 또 알고 있더라고요, 본인들이. 공부만 하고 체력은 어느 정도 좋아야 되고. 그러면은 일단은 복싱장보다는 체대 입시학원을 추천해드려요. 왜냐면 제 경험담이 그렇고 저랑 같이 운동했던 1살 어린 동생이 복싱을 어느 정도 하다가 결국 이제 체대 입시학원을 다녔는데 걔가 체대 입시학원에 가서 되게 쪽팔렸대요. 왜 그러냐 물어보니까 복싱해서 체력이 되게 좋을 줄 알았대요, 선생님들이. 근데 안 좋은 거야. 왜냐면 이게 사실 복싱장에서 하는 그런 거랑 체대 입시학원에서 하는 그 시스템이 되게 다르거든요. 뭐 그렇다고 우리가 뭐 거의 취미식으로 했고 우리도 시합을 많이 나가봤지만 걔도 체력이 그렇게 좋은 편은 아니었거든요.
근데 복싱이라는 것 자체가 되게 체력이 좋을 거라는 운동이잖아요. 그래서 사실 복싱을 해서 뭔가 체력을 쌓기보다는 그냥 체대 입시 학원을 가서 어느 정도 근력이나 이제 하는 운동법, 그리고 제대로 된 자세, 그리고 제대로 된 그런 운동법을 배우는 게 오히려 나을 수도 있어요. 그리고 그 체육관 고르는 법을 물어봤는데 사실 되게 애매하죠. 이게 막 뭐 저격이 될 수도 있고 또 이거 때문에 되게 상처 입는 분도 있을 수도 있어서 말을 사실 요즘은 그리고 전통 복싱이 되게 많이 사라지는 추세여서 그러니까 어떻게든 이제 왜냐면 PT를 이겨야 되니까 거의 헬스 PT랑 비슷해지고 있어. 그 시스템이라든지 이제 뭐 가르치는 훈련이라든지 뭐 예를 들면 이제 헬스를 위주로 한다던가 체력 훈련 강화 위주를 한다든가 그런 쪽으로 많이 생각을 하시고 이제 훈련을 많이 하더라고요 보니까. 왜냐면 그냥 복싱만 하면 재미없잖아요. 전통 복싱을 좋아하는 사람은 되게 이제 소수예요. 근데 이제 복싱이 재밌는데 흥미를 가질 수 없는 분이 이제 대부분이니까 이제 그거를 재밌게 풀어나가는 게 관장님들이잖아. 그러다 보니까 이제 많이 대립이 되는 것 같아요. 이제 알바했던 곳이 관장님이 이제 국가대표라고 써놓은 거예요. 그래서 제가 물어봤어요. 국가대표셨어요? 라고 물어보면 아니에요. 그냥 써놓는 거예요. 그냥 써놔도 아무도 관심 없어요. 그러니까 그런 부분만 잘 보시고 가시는 걸 추천드립니다. 왜냐면 이제 그런 곳이 있더라고요. 관장님이 국가대표였거나 그걸 타이틀을 달아놓으면 이제 예를 들면 그 관장님은 안 계시고 이제 코치님이 운영을 하신다거나 아니면 완전 속이는 거거나 뭐 이런 거가 되게 많아요. 뭐 다 그런 건 아니지만 왜냐면 전통 복싱 관심 있으신 분 말고는 다 관심이 없어요. 왜냐면 그냥 땀 빼고 집 가는 게 목적이신 분들이 되게 많아가지고 굳이 뭐 국가대표? 뭐 어디 체대? 뭐 어디 중학교 어디 대학교 뭐 이런 걸 관심을 안 가지시더라고요.